ও ভাই, ও ভাই, আঁরে ছাড়ি দেন। এই! ও মো। কি ছাড়ি দে? ও মো। তুঁই কি বাজি গিয়া হাইয়ো না জুতার গুলা হাইয়ো নাকি? ও মারে, মরি যারগি, মরি যারগি, মরি যারগি, মরি যারগি, মরি যারগি। ও মারে, মরি যারগি দে। ও বাজি, আঁর ফেডর আঁতি গিলা মনে হয় দল অই গিয়ে, এক্কেবারে দল অই গিয়ে, আঁরে দি ফেলা আঁই আর ন ফারি। তুই তইলে আঁর মামু যা হর তাই ধরিবি। এহন যাই, আঁর ঘরর মইধ্যে আঁর মাইয়ারে ভালা গরি শিক্ষা। মাথা হারাপ, আঁরে মারি ফেলাইত ফারিবা দে, আঁর হলিজা হাডি বাইর গরি ফেলাইত ফারিবা দে, আঁর মাথাত আত্তা বোম ফেলাইলেও আঁই তোঁয়ার মাইয়ার চিকিৎসা গরি ন ফাইজ্জুম বাজি। কি? তোরে ছোডত্তুন ডঁর গরি দে আঁই, তোরে ডাক্তারি ফরাই দে আঁর টিঁয়া দিয়েরে। তুই আঁর মাইয়ারে চিকিৎসা ন গরিবি দে? আঁর মাইয়ারে চিকিৎসা ন গরি তুই এন্ডে ডাক্তারি গরিত ফারিবি দে? আঁই গরি ন ফাইজ্জুম বাজি। আঁই তোঁয়ার মাইয়াফোয়ারে চিকিৎসা গরা ফরিলে দরহার অইলে ডাক্তারি ছাড়ি দি ফেলাইয়ুম। আঁই দরহার অইলে কুঁড়ি আলা চিকিৎসা গইজ্জুম। দরহার অইলে আঁই ফশু ফাকি চিকিৎসা গইজ্জুম। তবু তোঁয়ার মাইয়ার চিকিৎসা ন গইজ্জুম। আঁর মাইয়ারে তুই চিকিৎসা ন গইল্লে তোর অবস্থা কি অইবো জানো না? ও বাজি, তুঁই আঁরে এনকা গরো। তহলে খরচ ফাইয়ার দি মারি। ও বাজি, এনকা গরো বাজি, আঁরে খরচ ফাইয়ার দিলেও তো আঁই চিকিৎসা ন গইজ্জুম তোঁয়ার মাইয়ার। আখেরে, ইতারে সাইড করতে দাও। ইতারে ল, ল, বাড়ি ল। ও মারে, ও মারে, ও মারে, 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 আঁর আঁতি গিলা সেট অই যার গই। ও মো, ও মো, ও মো। এই, বমি গইত্তো হইদ্দে। বমি গর! আম্মা, আঁই কেল্লা আস্তারা বমি গইজ্জুম মনে? আস্তারা গরিবি মানে তোর তো বমি গরাই ফরিবো। আঁত্তু বমি ন আইয়ের বাজি। বমি যদি আজিয়া ন আইয়ে কেনগরি আনন ফরে আঁই জানি। তোর গালর ভিতরে যে আঁই আত্তি এন গলাই দিম, তারফরে তোর তো ঠিকই বমি চলি আইবো। এই লাগতে। আম্মা! গিয়া, অজাসমিন, ওই ঘরর ভিতরে যাইয়ারে আন্দুইচ্চা মাস্তুল আছে যে, আন্দুইচ্চা মাস্তুল লই আয়। আন্দুইচ্চা মাস্তুল কেল্লা বাজি, তুঁই এডে আবার মিস্ত্রি হাম গরিবা নাকি? না, তোরে আঁই খরচ ফাইয়ার গইজ্জুম হই যে, খরচ ফাইয়ারর বন্দুক তো আঁর শহরত রই গিয়ে গই। তো? তাহলে আন্দুইচ্চা মাস্তুল দিয়ারে তোর মাথা। ও মারে, মাথা, আঁর মাথা আগলতি ফাড়া বাজি। এ ধরো। এই তো, বাজি, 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 বাজি। তাহলে আঁর মাইয়ার চিকিৎসা গর। এই, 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 গরি, গরি, গরি। আইয়া, এই, এই, তোর তো কি অসুখ অইয়ে দে? ইতারাত্তু অসুখ মনে অর দেরি, কিন্তু ইয়ান তো আঁত্তু অসুখ মনে নঅর। আঁই অইলদে শুধু হাই দে। হাইতে, হাইতে, হাইতে আঁত্তু যত হাই এত ভালা লাগে, যত হাই এত ভালা লাগে। এই চা, ডেইলি, ডেইলি 3 কেজি চইলর ভাত হাই আঁই। 2 কেজি গরুর গোস্ত নইলে আঁর এব্বারেও ভালা ন লাগে। আর ডিম হাই প্রায় 12 মতো। তারপর কলা হাই 1 ডজন, তারপর খেজুর হাই ডেইলি 500। তারপরে ও, তারপরে কি? পরোটা 10 হাই দিন হ। মিষ্টি হাই, বেশি বেশি সন্দেশ। বাবা, বাবা, ইবারে চিকিৎসা গরিবল্লা আঁরে কাইন্নো তুঁই। ইবারে চিকিৎসা গরি দিতে আনিবা দে রাক্ষসর ডাক্তার। আর ইবা অইলদে রাক্ষস, রাক্ষসরে রাক্ষসর ডাক্তারত্তু চিকিৎসা গরা ফরিবো। আরে রাক্ষস আর টাক্ষস তো। আঁত্তু মনে অদ্দে ইবার হেডর ভিতরে হনো এক্কান কিছু অইয়ে। তুই ইয়ান ফরীক্ষা গরি চা। ও, বাজি, আঁই ইবারে হনো ফরীক্ষা টরীক্ষা গরি ন ফাইজ্জুম। এই, ফরীক্ষা গরি ন ফাইলে আঁই তোরে মারি ফেলিম। বাজি, আঁরে এত সর সর মারি ফেলাইতে সর, আঁই আইজো উগ্গা ফোয়ার বাপ টাপ অই ন ফারি। এই, আচ্ছা, তোর তো বেশি ভুক লাগিলে তুই কি হস, হস আই? আঁত্তু বেশি ভুক লাগিলে আঁই মেডি হাই, মেডি হাইয়েরে আঁই যে মজা ফাই। দূর বাজি, তুই মেডি ন হা বুলি হর, মেডি হাইলে তোঁয়ার সমস্যা কি? আরে আঁর সমস্যা মানে, ইতে মেডি হাই হাইয়েরে আঁর তিন্নান বড় বড় ভিডারে ফইর বানাই। কি? তিন্নান ফইর বানাই ফেলাইয়ে? বুঝি, বুঝি, বাজি। আঁত্তু যদ্দুর মনে অর, আঁর এই ডাক্তারি জ্ঞানে যদ্দুর মনে অর আর কি, ইবা যেহেতু মেডি হায়, ইবা নিশ্চয় কেঁচুয়ার বংশধর। ইবার বাপ, ইবার মা নিশ্চয় কেঁচুয়া আছিল। এই হালার ফুতালাইন কেঁচুয়া থাহানর হারনে ইবা মেডি হানা শিক্কে দে। ওই গোলামর ফোয়া গোলাম। ইতের বাপ তো আঁই, ইতের মা তো ইবা। তোর মা বাবা আর তোর মামি, আর তুই আঁরারে কেঁচুয়া হদ্দে না, গোলামর ফোয়া গোলাম। আরে তোঁয়ারার হনো আগর জনমত, আগর জনমত আইলে নইলে রুজ কত তোঁয়ারা কেঁচুয়া আছিলা। আর নইলে মেডি কা হার বাজি। ও বাজি, এহন ইন ন চাই। এহন তুই ইতারে ফেট কাড়িয়ারে অইলে ফরীক্ষা গরি। আব্বা! এই চুপ! হাইতে হাইতে গোড়া দুনিয়া হাই ফেলার, আবার বলে আব্বা। এই, চিকিৎসা গরাইলে গরাইতে হ, নইলে ইতারে দুনি দ। নইলে তোরে এডে খবর দি ফেলাইয়ুম, এডে ইয়ের মধ্যে জানালা হইয়ুম, খবর দিয়ুম, দরকার অইলে এডে ইমামতি গরিবো দে ইতে। ইতে তো হিন্দু বাজি। আরে, দরকার অইলে আঁই হিন্দু দিয়ারে তোর জানালা ফেলাইয়ুম। ও বাপ রে, তোঁয়ার তো আঁরে মারিবার লাগি এইলা গরি আর না, জেনে এডে গরা ফরিবো। ও, ঠিক আছে, ঠিক আছে, তইলে ইবারে এন্দি সিটে নেড়িতে হ। এই, ইয়ার মধ্যে, ইয়ার মধ্যে। এই, আঁর মাইয়া দুখ ফাইবো, শরীরত দুখ ফাইবো। তাইলে ইয়ান নেড়ি তো। ইয়া তাইলে গরো। ইয়া তাইলে গরো। আজি, লেট, লেট। আব্বা, এইল্লা গরি। এইল্লা গইল্লে ন অইবো, গম গরি সুন্দর গরি। আরে, গম গরি সিধা সিধা এই ধরি। তুই তো এন গরি ফুয়া বিয়ার ফান গরি নেড়া ফরিবো। এই ধরো, চিকিৎসা গর। তোরে চাইলে অইবো। দেখো না, আঁই ন গইত্তাম চিকিৎসা। এই! একবার এক বাড়ি দিয়েনে মাথা ফাড়াই ফেলাইয়ুম, মারা। একদম, সা। বইয়ো। ও বাবা, বাবা। এইডা কিছু হঅর না রে, আবাই নে। ও বাবা। দুয়ারে বাজি। মনত গরি ন দিবা আঁরে, আঁই তিবা হানর ন গলাই আইজো। হালার ফোয়া, হানর ন গলতে তুই ডাক্তারি গরর তো তুই। এই আঁই মনত গরাই দিয়ুম না তোরে। আবার সা। ইয়া ফর না? কি? কি? মিলন ফাতা। মিলন ফাতা? মিলন ফাতা? ইবা আবার কি? গর্ভবতী মিলন ফাতা। মিলন ফাতা? এ গর্ভবতী মিলন ফাতা ইবারে যদি সুন্দর গরি হলাত ভাঙি, হলাত ভাঙি সুন্দর গরি এরে ফাড়াত ফিসি, তিন চামিচ রস বাইর গরি ইবারে হাবাইত ফারো, তইলে ইবার রোগ সারি যাইবো। আচ্ছা, মিলন ফাতার বদলে তুলসীর ফাতা হাবাইলে ন অইবো? দূর বাজি, আর এক হতা ন শুরু গইল্লা। তো মিলন ফাতা ইবা ফাইয়ুম হড়ে? মিলন ফাতা বেশিরভাগ অ্যামাজন জঙ্গলত থাকে, অ্যামাজন জঙ্গলত গেলে আর তো কোনো ইয়ান তো আফ্রিকা। আফ্রিকাত থাকে, বেশি থাকে, কিন্তু আঁরার এলাকাত মাঝে মধ্যে ফাওয়া যায়। তোঁয়ারা যাইয়েরে এই মিলন ফাতা ইন জোগাড় গরো, দেখিবা তো তোঁয়ার মাইয়ার অসুখ ভালা অই গিয়ে বাজি। ঠিক আছে, তাহলে আঁই মিলন ফাতা জোগাড় গইজ্জুম। আঁই এহন এই বাইরে গিয়া, অ জেসমিন, তুঁই তোঁয়ার বউর এন্ডে যাও। আচ্ছা। বউর এন্ডে যাইয়েরে মিলন ফাতা তুয়াই লও। ওডা আখেরি, তুই ইন্দিদি হরলদিয়া ফাহার যা গই। আচ্ছা। হ্যাঁ, এডে যাইয়েরে মিলন ফাতা তুয়াই আন। আর আঁই এহন এই বাইরে। কিন্তু আঁর মাইয়ার যাতে হনো হতি ন অয়। তুই যা, আঁইও যাই গই তাড়াতাড়ি, আঁই মিলন ফাতা দেন, আঁই জোগাড় গরি লই। হরতইল্লা ছড়াত, হরতইল্লা ছড়ার কি হতা আইতারে। আচ্ছা, তাইলে তুই ঘরত থাকিস। এই ধরো, ইবা ঘরত রাখি যাও, আঁই ইন্দিত্তুন যাই গই। আচ্ছা, যও, তুই যও। আঁই ঘরত রাহি তারপরে যাইস। আচ্ছা, তোঁয়ার গিয়া ব্যাগ ফাট্টান এক্কা যন্ত্র দি চা ফরিবো, চলো, ভিতরে চলো। আবার বলো ব্যাগ ফাট। আরো ইয়া গরো। জি, চিতই নেড়ো নি, ভালা গরি চাই। কি চাইতা? আরে, আরে, তোর বাপ আর আম্মার মুখ দি আঁই অন্তরঙ্গ ভাবে চাইতাছি নে। ইক্কে ন তো। হইদ্দে, ইক্কে চিতই এঙ্গুরি, এঙ্গুরি বিয়াড়াইয়েরে নেড়িবল্লা হইদ্দে। বিয়াদব, ডাক্তার, ডাক্তার কেনে বিয়াদব? ডাক্তারর ভাষা ন বুঝিলে রুগীউন সহজে ভালা ন, হতা বুঝছো না? ইয়া গরো। আচ্ছা, চাইবার আগদি এক্কান হতা হঅ চাই আঁরে। কি হতা? আচ্ছা, তুই এত হানা হস দে কেনে? আচ্ছা, আচ্ছা, হইয়ুম না? ও। কেনগরি হাই? হানা হানা হুয়া ফরিবো। হানা হানা। ও। বুঝছস না? কেনে হাই? চাইলে তুইও হাইত ফারিবি। বুঝি, এনে সুয়ার ন মাইল্লে কিন্তু ন বুঝিতাম। আঁরে যে হনো হতা হই বাদে, উগ্গো থাপ্পড় মাইল্লে হতা ইন আঁত্তে এক্কেবারে মনর ভিতর গাঁথি যাবে। I love you. কি আবার কা? তুই হইয়স যে, যে হনো হতার শেষে তোরে উগ্গো সুয়ার মাইল্লে তারপর তুই হতা ইন বুঝস অতল্লাই। এ ফুন, আঁই তোরে এক্কান হতা হই। আঁর চিকিৎসা তুই হনোদিনও গরি ন ফারিবি, শুধু তুই কা, তোর নান 120 ডাক্তার অইলেও এই চিকিৎসা তুই গরিত ফাইত্তি ন। সুতরাং তোর রাস্তাত তুই থাক, আঁর রাস্তাত আঁই থাকি। আর এই বিষয় লই আঁরা দুনোজনর হনিকিয়াই বাড়াবাড়ি ন গরি। আঁই তিয়াঁ হই, তোর বাপরে ইয়ান বুঝাই দে, তোর বাপে না আঁরে বলা জুড়ি আগে, তোরে যদি আঁরে 5 কোটি টিঁয়া দিলেও আঁই চিকিৎসা গইত্তাম নাকি? আঁত্তু ভালা ভালা রুগী অকল, চান্দর নান হুরফরি অকল, জিনর মাইয়াফুয়া অকল আইয়েরে আঁত্তু চিকিৎসা গরে। কি আবার কি? জিন ফরি তোর হাছে কিল্লাই দে চিকিৎসা গরিবল্লা আর গিয়া ন ফাদ্দে। মানে, ইক্কিনি সুযোগ ফাইলে যে গাল্লাই মারছে না। আরে তুই জানস না? এই, তুই জানস না? বনা, আঁর তো চিকিৎসা গইত্তে হইতাম না। আঁর ইঞ্জেকশন হইতাম না। হতো। ফাইয়া বাস তো আনে রে। ভালা অইয়ে। ফাইয়া বাস উন লইয়েরে বহুত বার ইঞ্জেকশন মারতে। মারলে, মারলে, আঁই দিলে ইঞ্জেকশন মারে দে। বেটি দাঁত লইয়ে দে তো, নেলো। মারানি দি মারানি। এ আর ফোন ধরে। তোরে আঁই এনে ক্ষমা গরি দি। ফালতু মাইয়া ফুয়া। তুই ক্ষমা চাই মনে করছিস নাকি বিয়াদব বেডা? তুই আলো পারবি নাকি? চল, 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 চল। গাছর যে কি গুণাগুণ আছে, এইন কেউ ন জানে। এ দেশর মানুষ, আহা, গাছর যদি গুণাগুণ কি আছে যদি জাইনতো, তইলে তার ওই, কি কয়, ফার্মেসির মধ্যে ন দৌড়তো। আর এইবা, এই গাছ ইবার কি গুণ? আহা, ইবা হঅনর লয় লয় তো ক্যান্সার রোগী পর্যন্ত ভালা অই যাইতো গই। আর এইবা, আরে বাপ রে বাপ, ইবা তো যৌনশক্তি বৃদ্ধি করে, কিন্তু জানে না কেউ। ও লুতাইয়্যোদ্দা, ও লুতাইয়্যোদ্দা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আরে আঁই তোয়াইতে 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 তোঁয়ার হাছে চলি আইস্যি। কিয়া, কি ব্যাপার? আঁই এক্কান বড় বিফদত ফরি গেইয়ি। আবার কি বিফদত ফইল্লি? বিফদ মানে, আঁর মাইয়াত্তে এক্কান মহা বিয়ারাম অইয়্যে। গুরুতর কি কবিরাজি চিকিৎসা গরা ফরেদ্দে না? না, কবিরাজি ন। আঁই ডাক্তর লই আইস্যি। ডাক্তরে ফরিক্কা নিরিক্কা গরি হইয়্যে দে, আঁত্তে ওই মিলন ফাতার রস খাওয়া ফরিবো। এহতাল্লাই এহন আঁই তোঁয়ার হাছে কিল্লাই আইস্যি? তুঁই না দে ফরিবেশ বিশেষজ্ঞ। তুঁই এই সব ইন লইয়ারে রিসার্চ গরো, গাছর ফাতা, লতা ফাতা ইন লইয়ারে। এইল্লা বুলিয়ারে আঁই তোঁয়ার হাছে আইস্যি দে। তোঁয়াত্তে আঁরে ব্যবস্থা গরি দন ফরিবো। মিলন গাছ, ন? মিলন গাছ। ব্যবস্থা গরি দিম দেরি। ফারিবা? হ্যাঁ? ব্যবস্থা গরি দিম দেরি। ফাইল্লে তুঁই যা কিছু চাইবা তাই দিয়ুম আঁই তোঁয়ারে। হ্যাঁ, ঠিক আছে। তবে আঁর এক্কান শর্ত মানা ফরিবো। তোঁয়ার কি শর্ত? তুঁই যে শর্ত দিবা, এই শর্ত আঁই গরি। শর্ত অইলদে আঁই তো বউত দিন এন্ডিল্লা একা একা ফরি রই। আঁর চলিবার লাই উগ্গা সাথীর প্রয়োজন নয় কি? তুই আঁরে উগ্গা বিয়া গরি দে। বিয়া? গিয়া, অবদ্দা, তাইলে তুঁই এক হাম গরি দিয়ো। কি? তুঁই আফাতত আঁল্লাই মিলন ফাতা আতা ন রাইক্যো। আঁই আগে তোঁয়াল্লাই বুলি এরকম মাইয়া ঠিক গরি ফেলাই। ইবা তোঁয়ারে বিয়া গরাই দিলে, তারফরে তুঁই মিলন ফাতা আতা জোগাড় গরি। আঁই তাইলে এহন যাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, ব্যবস্থা গরি, বিয়া গরা ফরিবো ইয়াতে। আরে ও চাচি, তুই আঁরে এসারে এরে, আফসার কিল্লাই লইছো? হ বাজি, তোঁয়ারে তোয়াই ন ফাইদ্দে। হঠাৎ গরি দেইক্যি তো, এতাল্লাই টানি লই চলি আইস্যি দে। তো আঁরে উগ্গা টেলিফোন গইল্লে তো অইতো। ও বাজি, ফোন নাম্বার হডে? এই তোঁয়ার মা, তোঁয়ার মা এই আছিল দে আঁর বইনত্তুনও বেশি। আঁর বইনর লই ফইজ্জন্ত এদুন মিল ন আছিল। তোঁয়ার মা আঁল্লাই যেন গইত্তো। আর তোঁয়ার বাপ তো আঁরে নিজর বইনত্তুনও বেশি। মানে আঁরা দে দুই ফ্যামিলির মধ্যে এত উগ্গা মিল মহাব্বত আছিল। ইয়ান তোঁয়ারে হইয়েনে বুঝাইত ফাইত্তাম ন, কারণ তুঁই এত্তে ছোডো আছিলা। আচ্ছা। আর তোঁয়ার মা হদ্দে আঁর বউত বড় উগ্গা আশা আছিল। কি আশা? আশা আছিল দে, আঁর মাইয়া উগ্গারে তোঁয়ার মা লই যাইবো বুলি হইয়্যে। মানে তোঁয়ারে আঁর মাইয়া উগ্গা দিবার হতা আছিল। মাঝখানে তোঁয়ার মা উগ্গা মরি যনে, আঁরার সম্পর্ক ইন ছেদের বেদের অই গিয়ে গই। তোঁয়ার উগ্গা অ্যাক্সিডেন্ট অই গিয়ে গই। এতাল্লাই আর কিছু হই ন ফারি। আচ্ছা যাক, ও বাজি, আঁর উগ্গা মাইয়া, আঁই তোঁয়ারে বিয়া দিতো চাই। তুই কি হও? আঁই তো রাজি আছি, আঁই তো অনর মাইয়ারে ফছন্দ গরি, ভালোবাসি, কিন্তু শরমে হই ন ফারি। কি হও? তুই আঁর মাইয়ারে বিয়া গরিবা? অবশ্যই হইজ্জুম, অনে যদি রাজি থাকন, কিন্তু আঁই শরমে হই ন ফারি। দূর ওয়া, তোঁয়ার ফ্যামিলির লই আঁরার ফ্যামিলির হইল্লা সম্পর্ক আছিল ইয়ান তুই যদি বুঝতে, তাইলে তুই আঁর ঘরত চলি আইস্তে। যাক, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আঁই বউত খুশি অই বাজি। আঁই বউত টেনশনত আছিলাম আঁর মাইয়ারে লইয়েনে। তবে আঁর মাইয়ারে আজিয়া আঁই তোঁয়ারে গছাই দিয়ুম। অ মুন্নি, তোর আফারে লই এক্কানা আইস চাই। এই তো, আঁর মাইয়া আই গেই গই, ও বাজি, এই চঅ। ইক্কা আঁই, আঁই আজিয়াই আঁর মাইয়ারে তোঁয়ার আতত তুলি দিতো চাই। দূর হ। তুমি কি আঁরে কি গছাই দিতে লাইগ্গো দে? ও, মইষ উগ্গা আঁরে গছাই দিতে লাইগ্গো, রাক্ষসর ডিক্কে। আঁই তো ওরে ফছন্দ ন গরি। আঁই ফছন্দ গরি তো ওরে। ওরে মানে? ইবা তো আঁর ছোডো মাইয়াফোয়া, আঁর বড় মাইয়ারে বিয়া ন দি কি আঁই ছোডো মাইয়াফোয়ারে বিয়া দিম না ওয়া? তো মানুষর উগ্গা রুচি বলতে হতা নাই নি? মানুষ কি এহন বর্তমানে শাবনূররে কি ফছন্দ গরিবো না? গরিবো তো পরীমণিরে। তো এই পরীমণির মতো লাগে তো ইবারে না। ও বাজি, তুই কি, তুই এই দে আলমগীর, তুই যদি শাকিব খানের মতো ব্যবহার গরা অইবো না? ধরো, তুই কি ফল অই গো নাকি? ইবার মতন ফুয়ারে আঁই বিয়া গইজ্জুম দে, ইবার বয়স হন্ডে, আঁর বয়স হন্ডে? আর ইবার আগে উগ্গা বিয়া অইয়্যে, বউ গিয়ে গই। হ। বিয়া বউ গিয়ে কি, এহন আঁই সিঙ্গেল না, মানুষ তো বউ যাইলে কি সমস্যা নাই, সমস্যা ইতারে নাই। আঁইও তো বিয়া ন গইজ্জুম, বুইজ্জা বেডা ওরা, তুই ওরা আঁর বাফর ডর, আঁর ফোয়া তুই আজিয়ার বাগাই জানে, হ্যাঁ, তুই তোর বয়স হত আঁরা ন জানি মনে গইজ্জে সাল্লা, এরে নাচি নাচি, এরে বিয়া গইত্তে আগে গইতে, এই বউ থাও, আম্মা, তোরা হল্লাম কেন, তুই এইল্লা বুড়া বেডা গলে আঁরে বিয়া দে। এই, হতা একবারে উস গরি হইছ ওরা। আঁর মাইয়া যদি রাইক্কস গুরা দুনিয়া হা, তারফরে তোরত্তুনও ভালা আছে। তোর বেডা বউ গেইয়ে গই, তুই এডে শাকিব খান সাজিবাল্লা বই থাইক্কস। ইতারে কিল্লাই বিয়া গরা ফরেদ্দে? ও বাজি, এদুন চিল্লাচিল্লি ন গরিস। ও বাহার, তুই আর হনো বউটো ফাতি ন, তুই আঁর মাইয়ারে বিয়া গরা ফরিবো। আর তোর তো বিয়া গরন ফরিবো রে। না, ইতারে বিয়া ন গইজ্জুম, ইতে হতো বালুসত্তুন গেঞ্জি গুন এলাই আইন্নে, কুড়াইয়া মুড়াইয়া, ইতারে কি বিয়া গরা ফরেদ্দে? বিয়া গরা ফরিবো। কি অইয়্যে? কি ব্যাপার? তোঁয়ার তো আর বিয়া গরা ফইত্তো না। হ্যাঁ? বেগ্গিন আঁই লাইন গরি আছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বিয়া গরা ফইত্তো না মানে কি? আঁই আঁর মাইয়াল্লা বুলি আরে ফুয়া ঠিক গরি ফেলাই। হ্যাঁ? আর আঁই বিয়া দিয়ুম দে। এ রাজপুত্র ডইল্যা। অ মা। আম্মা, আঁই বিয়া ন গইজ্জুম, আব্বা। অ মা, চল, চল। আম্মা। এই যা, বিদায়। এই, ইয়ে তো নিয়ে বিয়া দিয়ে আইবা দে। ঘরত যেন আর ন আইয়ে। ওই, ঠিক আছে। ইবারে বিয়া দি ফেললে ইবা শেষ। ইবারে আঁই বিয়া গরি ফেলি। এতিয়া? জুতা কিল্লাই লইতে? কি, এ? হ্যাঁ? তুই? আল্লাহ না। হ্যাঁ? সমস্যা কি? রাস্তা তো ক্লিয়ার অই গিয়ে, মাইয়াফুয়া ইবারে আজি অইলে বিয়া দিবেন, হালি অইলে বিয়া দিবেন। পরিমণিরে বিয়া গইত্তি? হ্যাঁ, ইবারে আঁই ফুলে ফুলে মানুষ গরি দি। ইবা আরো 5 বছর ফরালেহা গরাইয়ুম, ফরালেহা গরাই ডাক্তার বানাইয়ুম। আর তোর মতো উগ্গো ছেঁচড়ারে আঁই বিয়া দিয়ুম না বেডা, বুড়ো বেডা। কিয়া, অনে না হইলেন আম্মার লগে ভালা সম্পর্ক? তারি তোর মার লগে সম্পর্ক বেডা। কি মনে গইজ্জস তুই? আঁই তোরে তেল মাইক্কি দি, আঁর মাইয়া ইবারে গছে দিবার লাই, রাক্ষসী বেডা, যা। তুই যা, যা, যা। আল্লাহ, আল্লাহ। আয়, আয়, শুনা, আয়, আয়। ইন্দি হডে যদ্দে অনে, ইন্দি আইয়ো। বাবা, এহনো ভাবি চিন্তি চন। অ লুতাই আদা। হ্যাঁ? লই আইস্যি, লই আইস্যি, লই আইস্যি। তোঁয়াল্লা বুলি আর বউ লই আইস্যি। আব্বা, অনর হনে মাথা হারাপ অই গিয়ে নে? এইল্যা বয়স উগ্গো মানুষরে বিয়া গইজ্জুম, ইবা তো অনত্তু বড় ডঁর। এই, হতা বেশি ন হইস। আঁই খোয়াবত দেইক্যি, এইল্যা মুরব্বি মানুষরে বিয়া দিলে তুই সুখী অবি। আব্বা, তুঁই নাফাক অবস্থাত ঘুম গিয়ো, এডে ছেদের বেদের স্বপ্ন দেইক্যো, ইন কি আঁর মাথার উদ্দি ছড়াই দিবা নাকি? আঁই জিন্দেগিত এই বুইজ্জা বেডারে শয়তানরে বিয়া ন গইজ্জুম। হেই, হতা বেশি ন হইস। ইয়া লুতাই আদা, তুই চিন্তা ন গইজ্জো। ইবা এহনই, এহনই কবুল গরি ফেলো। শোনাইয়া, ইবা? আহো। ইবারে আঁই বিয়া গইত্তাম? ছা বেডা। আরে বেডা, আঁর বয়স অইলো 70 বছর বেডা। তুই মাইয়া আনিলে 50-55 বছর যেন আনিবি। এ কচি মাইয়া ইবা আনলে কিল্লাই দে? অ বাজি, ইবারে আঁই সামাল দিতে পারতাম না। অসম্ভব, অসম্ভব। তুই অইন্য মিক্কা বিয়া দিবা লাগে। বাজি, তুই বড় বেশি হতা হর। ইবা আঁই, আঁর মাইয়া, আঁর মাইয়ারে দিতাম না রাজপুত্রর হাছে। তুঁই এক্কানা আবদার গইজ্জো বুলি আর আঁর মাইয়া আনিয়েরে তোঁয়ারে দিদ্দে আঁই দিয়া। আবদার গইজ্জস বুলি তুই আঁই কি বিষ খাবাই, আঁরে কি মারি ফেলাবি নাকি বেডা? আঁই ফাইত্তাম তো, তুই লই যা গো বেডা। ন ফারিবো হদ্দে ন বুঝর, ইবা আঁরে ভরণ পোষণ হাবার দাবার দিত ন ফারিবো বাজি। আরে রাখ। তোঁয়ার আতর মধ্যে তুলি দিলাম। মাইনষে চায় দে হইচ্যা হইচ্যা মাইয়াফুয়া বিয়া গরানর লাই বুলি আরে। আর তুঁই এই বুড়া বেডারে আঁই হইচ্যা মাইয়াফুয়া আনি দিতে, তুঁই বিয়া ন গরিবা বুলি হর। হ্যাঁ, যুন হইচ্যা হইচ্যা বিয়া গইত্তে যা বুড়া বেডা, উন ফান্ডা, লুচ্চা, লফর, লাফাঙ্গা বেডা। আঁই ফাইত্তাম ন, তুই লই যা, অইন্য জাগাত যা, যা। এই চল, অদি হনো চিন্তা ন গরিস, আঁই এক্কান ব্যবস্থা গরি। কত বড় সাহস তার। ফেন্ডি লোক গইন্যে যে আঁই উগ্গো বুড়া বেডারে বিয়া দিবাল্লাই। আরে ইবারে আঁই সামাল দিতে যে মাত শক্তি আছে না, হ্যাঁ? আব্বা, আব্বা, তুই আঁরে হডে নিয়ে যদ্দে? আহারে, তোরে এন জাগা লই যাইদ্দে, এডে তোরে আর আনতাম ন তো। কি আব্বা, কি দোষ গইজ্জি আব্বা? মাথা হারাপ, তোরে আর আঁই ঘরত আনতাম ন তো। তোরে আঁই যারে ফাই, যারে ফাই, তারে তো বিয়া দি ফেলাই। মানে তুই সিদ্ধান্ত লইয়স দে, বাঘরে ফাইলে বাঘরে, বান্দররে ফাইলে বান্দররে, আঁরে গছাই দিবা। আহা, তুই আঁর মাইয়া নয় না, তুই আঁর একমাত্র মাইয়া নয় না, তুই বাঘরে কিল্লাই দিতাম? মাইনষরে দিম দে, উগ্গো ভালা মানুষ চাইয়েরে তোরে আঁই আতত তুলি দিম। আঁই ন গইজ্জুম বিয়া। আহা, দূর হরি। আহা, আয়, আয়, আয়। প্রেম ন গইত্তো মানা গইজ্জিল হালাতো বইন কুইশানি, আঁই ন জানি, হনে আঁরে মুছি দিবো দুই চোগর ফানি। আঁই ন জানি, হনে আঁরে মুছি দিবো দুই চোগর ফানি। কিরে ইদ্রিস? তুই হত্তুন এন্ডে? তুই? আঁই এন্ডে হত্তুন মানে? আঁই তোঁয়ারে তোয়াইতে রি, তোঁয়ারে তোয়াইতে তোয়াইতে হডে ন তোয়াই, আঁই ভাল্লুকাইয়া, তিমছড়ি, উমনাছড়ি, ন তোয়াই দে হনো জাগা নাই। তোঁয়ার কুলত ফুয়া উগ্গা কা? ইবা আঁর ফুয়া রে। তোঁয়ার ফুয়া? জি। কি হঅ, তুঁই বিয়া গরি ফেলাইয়্যো? অয়। হায় হায়। আঁই এক্কু তোঁয়াল্লা বুলি, এক্কু তোঁয়াল্লা বুলি, আঁই দুনিয়ার বেগ্গিন ছাড়িয়েরে এহন ডাক্তারি শিখি ডাক্তারি গরির, আর তুঁই বিয়া গরি ফেলাইয়্যো দে। বিয়া গইত্তাম না, তুঁই তো ডাক্তারি এহন অইয়্যো দে, আগে তো ডাক্তারি ন আছিলাম, তো তোঁয়াল্লা কি বই থাকি থাকি চুলর আগা ইয়া ফাগাই ফেলাইতাম না? আরে কি হঅ তুঁই? আঁই তোঁয়ারে এত ফরিমাণ ভালোবাসতাম, দুনিয়ার মাঝে লাইলি মজনু, ইউসুফ জুলেহা, রজকিনী, চণ্ডীদাস, আঁর ভালোবাসার মাঝে ইতারা ফইজ্জন্ত ফেল মাইরতো। আর কিন্তু তুঁই বিয়া গইজ্জো দে। ওমা, এই ফুয়াইবার নাক ইবা আঁর নানইবার হতা ন আছিল, তোর দুনু আতে আঁর নানইবার হতা আছিল, হানর ফুল তুলিন আঁর হানর ফুলর নান অইবার হতা আছিল। কিন্তু মাথা টেলা টং হর দেখি যে ইবা তো হসাই, হসাইর নান অইয়্যে। তো হসাইর ফুয়া হসাইর নানি অইতো না, হার ডইক্যা অইবো, তোঁয়ার ডইক্যা অইতো হদ্দে না? হসাইর ফুয়া? অয়। তুঁই শেষ ফইজ্জন্ত উগ্গো হসাইরে বিয়া গইজ্জো দে। চঅ ইদ্রিস, তুঁই আঁর ফুয়ারে লইয়েরে টিটকারি গরিত থাইত্তা ন। বুইজ্জো না? তুঁই আঁর জামাইর নামে বদনামি গরিত থাইত্তা ন। আঁর জামাই লইয়েরে হারাফ হতা ন হইবে। বুইজ্জো না? তার চেয়ে বরং তুঁই এক্কান হাম গরো, তুই উগ্গো ভালা বেইক্কা মাইয়াফোয়া চাইয়েরে মাইয়াফোয়া ইবারে বিয়া গর গই। আঁর ফিছে ফিছে আর ঘুরি লাভ নাই, হারন আঁর বিয়া অই, বুইজ্জো না? এই এ বাবে, তুই না। এই চল, তুঁই আগে আঁরে এন গরি বেড়াই দিতা দে, এইল্লা গরি সুন্দর গরি বেড়াই ধরি 3 মিনিট তিয়াই থাকো। লুচ্চামি ছাড়ি দিয়েরে ভালা বেইক্কা মাইয়াফোয়া উগ্গো চাইয়েরে বিয়া গরো। আরে লুচ্চামি না, তে বিশ্বাস গরো, আঁই তুঁয়ারে ইবাত্তু বারা যদি সুন্দর ফোয়া দি ন ফারি, এ হসাইর ফোয়াত্তু বারা সুন্দর ফোয়া যদি দি ন ফারি, তুঁই আঁরে ফেলাই যাইয়ো। তুঁয়ারে আঁই সইত্তাম হই দিছি, সরো। প্রেম ন গইজ্জুম জীবনত, প্রেমে তো সুখ দিত ন ফারে আঁর বুকত। প্রেম ন গইজ্জুম জীবনত, প্রেমে তো সুখ দিত ন ফারে আঁর বুকত। আব্বা, আব্বা, আঁই কি দোষ গইজ্জুম? আব্বা, আঁই কি দোষ গইজ্জুম? তুই এর মধ্যে গাছতলাত বইয়েরে গান কিয়া গর? আঁর মাইয়ার চিকিৎসা ন গরি। ও বাজি, যে প্রেম গরি ছ্যাক খাইয়ে, ইতার হনো শান্তি আছে না বাজি? আব্বা, ইতে লুচ্চা ডাক্তর, ইতে চেয়ারা চেয়ারা চন। কি হন লেভেলর লুচ্চা অইলে উগ্গো মাইয়াফোয়া, উগ্গো মরতফোয়ারে ছাড়ি যাগই। ইতে আঁত্তু লাদে কেন চিকিৎসা গরি ন জানে, আঁরে ভুল চিকিৎসা গইত্তো ফারে। ও বাজি, আঁই একজনর লই প্রেম গইত্তাম, ও মো। আঁই চিন্তা গইজ্জিলাম দে আঁই ডাক্তর মাক্তর অইলে ইবা আঁরে বিয়া গরিবো। কিন্তু ইবা এহন বিয়া গরিয়েরে ফোয়ার মা অই গিয়ে, হসাই উগ্গুয়ারে বিয়া গরি বাজি। যাক, ভালা অইয়ে। যাই বিয়া শাদি গরি ফেলাইয়ে। কি ভালা অইয়ে বাজি, তুঁই জানো না? প্রেম গরি ছ্যাক খাই দে ইতার তো হদি হষ্ট তুঁই জানো না? এক বুক হষ্ট লইয়েরে মানুষ আত্মহত্যা গরে দে শুধু এই প্রেমর লাই, তুঁই জানো না বাজি? তুঁই তো লুচ্চামি ছাড়া প্রেম ন জানো। আচ্ছা, হষ্ট ন গরিস। হষ্ট একবার আর ন ফাইস। তুই এনে কি বিয়া গইত্তে চাস না? ও। হ্যাঁ? আঁই তোরে উগ্গুয়া লাল টুকটুকিয়া সুন্দর মিক্কা উগ্গুয়া মাইয়া বিয়া গরাইয়ুম। তুই গরিবি নি? আর ন গইত্তাম না তো, ওই মাইয়া আঁত্তু হইছিলে। তোর পছন্দ অইলে? এই চা, এই চা, আঁর মাইয়া। ইবা? রাক্ষস ইবা? কি? রাক্ষস কিয়া হর? ইবা আঁর একমাত্র মাইয়া। আর তুই যদি আঁর মাইয়ারে বিয়া গরস, ইবা যা কিছু হাইতো চা হাবাবি। তোর টিয়া পয়সা, ধন দৌলত কিছু অভাব নাই। আঁর বেক সয় সম্পত্তি তোরে দি ফেলাইয়ুম। ও বাজি, আঁর ঘরত তো মেডি টেডি কিছু নাই। ইবা তো মেডিও দেহাইয়েরে ফইর গরি ফেলাইবো বুলি হর। আব্বা, ইতারে দিতে 2 নম্বর ডাক্তর। ইতারে বিয়া ন গইজ্জুম আব্বা আঁই। ও মা, ন গরিস। উগ্গুয়া ভালা, একে তো আঁর ভাইনে, তারপরে ইতারে টিয়া পয়সা হরচ গরি আঁই ডাক্তরি ফরাই, ইতে ডাক্তর অইয়ে, ইতে তোরে চিকিৎসা গরি ভালা গরি ছাড়িবো। আবার তুই রাজি অই যা। বিয়া গইজ্জুম, কিন্তু বাজি ইবার হানা ফিনা ইন তুঁয়াত্তু দিয়া ফরিবো। বেগ্গিন আঁই বহন গইজ্জুম, তোর হানা আঁই বহন গইজ্জুম। তুই হালি রাজি অই যাবি। তইলে আঁই কবুল। কবুল? ধর, ও ভাইনে ধর, লই যা, লই যা। আব্বা, ইতে লুচ্চা ডাক্তর আব্বা। আঁই ন গইজ্জুম। আর কি ন গরে দে, আঁই জীবনত। আঁই ন গইজ্জুম। আঁই জীবনত ফাঁচ বাসর গইজ্জুম দে, ইয়ার আগে। ইয়ার আগে ধরো ফানি হঅ। ইবা হন? হন? ইবা? ইবা এনে সুন্দর আছে নি হঅ আগে। আছে তো, মোটামুটি তো সুন্দর আছে দেখতে। ইবা, ওই সোনা মিয়া আছে দে, সোনা মিয়ার মাইয়াফোয়া। আঁই বিয়া গইজ্জি দে। আঁই জাইনতাম, আঁই জাইনতাম তুর হোয়ালর মইধ্যে এইল্লে এইল্লে লাক্কুশ ইবা জুটিবো যে, ভালা জুটতো নু। এই বেডি, এই বেডি, আঁই লাক্কুশ অইতে কি অইয়ে? আঁই কি তোর হলিজা হাইলাম না, নাকি রক্ত হাইলাম, হ্যাঁ? আরে, আঁর বউ, আঁর বউ রাক্ষস হোক, আঁর বউ ফিত্তাস হোক, ইবা আঁর হাইবো তো না। তোর নান তো লাংহাডানি নয় ইবা। দুই তিন বেডার লই ফেম ফিরিতি গরি হনিক্কা যাই না থাকো। আরে, ইবা অইলদে আঁর বাফর লই ফেম গইজ্জিল তো। আর হত্তে তোর বাফর লই ইয়া ফেম গইজ্জে দে, তোর লই ফেম গইজ্জে দে। আঁর লই ফেম। হতা হস না, হাছা হতা হস। ও, তোরে কেন কেন গইজ্জে, আই গো ভাই, বেডা ভাই, তোরে কেন কেন গইজ্জে? আর কিছু, চুপ। আর কিছু ন গরে। আঁই গইত্তো চাইলাম তো, আঁরে গইত্তো ন দে, তো আঁই তুঁয়ারে বিয়া গরি ফেলাই। গইজ্জস তো, গইজ্জস, তোর ভালার লাই হইয়্যি, তুই যে এই লাক্কুশ ইবারে বিয়া গরলি, এই লাক্কুশ ইবার বর আলগাইত ফারিবি না? হ্যাঁ? ইবা যে হানা হায়, তোর ধন সম্পত্তি, টিয়া ফইসা, ইন তো ইতি লাইক তোর ইতি কুঁড়া কুঁড়া হাই ফেলাইবো দি ফেডি ফেডি মানে কি? এই ইয়া ইবার জারামি করবি। ওই মারানি জি মারানি। এইবা হাইলে আঁর হাইবো, আঁর বউ আঁর হাইবো, তোর হাইবো না রে মারানি জি মারানি। তোর নান তো তাও লাংহাডানি নয়, লাংহাডানি ন হনো, আঁর বউ আঁর হাইবো, যে মনে হয় এন অইবো। তোর সমস্যা কি মারানি জি মারানি? আঁর বউ লই যদি আরেকবার হতা হস, এনে গাল সোয়া, তোর গাল সোয়ালে আঁর জুতালে। এনে ফাঁত গরি ছিঁড়িয়েরে, এক্কান ফোয়াত দিয়ুম দে টিঁয়ারাত, আর এক্কান ফোয়াত দিয়ুম দে জলি। আইজকাল কে ভালা গইত্তে নাই, তোর ভালার লাই হইলাম যে, গর গই, যেন মনে হয় এন গর গই, বুঝিবি, বুঝিবি, ইদির ইচ্ছা বুঝিবি। আর আছে ন গরিয়েরে তুই হত বড় ফস্তানি ফস্তার বুঝবি। বুঝিবি, তোর হোয়ালর মইধ্যে কি যে দুঃখ আছে। আইজকাল কে ভালা গইত্তে নাই, ভালা গইত্তে না, হইতো নাই, ভালা থাকিস। তোরত্তুন আঁরে ভালা হন গরে। বুঝিবি। তুই তোর নকর লই, তোর নকর লইয়েরে ফোয়ার ফুরাক আবার ফিরতে কি তোর মারানি, তুই মারানি। গাঁডার বাড়ি যত না হায়, তো মনে হয় শুদ্ধ ন অইবো ফাল্লা। কি বেয়াদব, ইবার লাই কেন গইজ্জিলা তুই? আঁই কিছু ন গরি, ইবা আঁরে গইত্তো চাইয়ে দে, আঁই গইত্তো ন দি। চলো। আঁই হন ফুঁছাইলে বুইজ্জো। আর ফুঁছো, বোতলত তো ফুঁছো দরকার অইলে। জেসমিন, দিনে দিনে একবারে অবশ অই যার গই, শরীর ন চলে। ওষুধগিন ফইয্যন্ত টাইম মতো তুঁই আনি ন ফাইত্তা লাইগ্গো। হদুন ওষুধ, ওষুধর লাই জানো না, আঁত্তে হদুন গ্যাপ যার। ওষুধ হাই ন ফাইলে আঁই একদম শেষ অই যাইয়ুম গই। ও মা, আঁর ঝি না। ও ঝি। তুই আবার তুই হঠাৎ গরি আই গেলি গই দে ফোন টোন ন গরি। তোঁয়ার জামাই ফাটাইয়ে দে কয়েকদিন বেড়াই যাইবার লাই। হ্যাঁ? বেড়াই যাইবার লাই? ও। তোর মন কা হারাপ? তুই ইয়া জামাইর লই হইজ্জা গইজ্জস নাকি? না, ইতে ব্যবসাত লস খাইয়ে দে, গলা হমার ঋণ টিন অই গিয়ে গই, ঘরত বাজার সাজার নাই, তার লাই আঁরে হইয়ে দে, কয়েকদিন বেড়াই যাইবার লাই তোঁয়ারা ঘরত্তুন। আইস্যস দে তো খুব ভালা অইয়ে। তোরে দেইক্যি তো আঁর মনান শান্তি অইয়ে। কিন্তু অজি, তোরে একবেলা দুয়া ভাত খাবাইয়ুম, হেই সামর্থ্য আঁর কি অইয়ে গই। তোঁয়ার জামাই হইয়ে দে ফাইলে কিছু টিয়া ফইসা দিবার লাই। টিয়া? ব্যবসা বাণিজ্য গরিবার লাই। টিয়া? ও ঝি, ইন কি হস, কিয়ের টিয়া দিতাম? আঁরা নিজেরাই চলতে হষ্ট অই যার। আজিয়া হদিন ধরি বাতের বেতার ওষুধ হাই ন ফারির। বাতের বেতার লাই লড়াচড়া গরি ন ফারির। আর তাছাড়া তোর বাফর বয়স অইয়ে, তোর বাফে তো হনো মিক্কা হাজ কামও গরি ন ফারে। ব্যবসা বাণিজ্য বেগ্গিন গিয়ে গই। অনে আঁডিয়েরে যেক্কানা বাজারত যাই, ইয়ানও ন ফারির। ডাক্তার দেহাই ন ফারির। ও ঝি, তুই উগ্গা হাম গর। তুই তোর আফার এডে যানি, তোর আফার এডে যাই, 5-6 দিন তাই আগই, তারপরে ন উগ্গা ব্যবস্থা না, গর। ইতির ঘরত যাইতাম ন। ইতিরে আঁই বিয়ার আগেও যে অপমানি গইজ্জি, বিয়ার ফরেও যে অপমানি গইজ্জি, ইতির ঘরত আঁই যাইত ফাইত্তাম ন। আচ্ছা, ঠিক আছে। আঁই লই যাইয়ুম তোরে। বুইজ্জো? হ্যাঁ রে, বউত দিন অইতে আঁর মাইয়ারে ন দেখি। ও। আঁই নিজে ইতারেও চাই আইছলাম, তারেও দি আইলাম। আচ্ছা, যও। কেন? সরাই যাই গই। ও, আই যাই, আই যাই। যও। আমার সব। ওমা। আঁই তোঁয়ার অভ্যাস ন বুঝি দে। কিয়া আঁরে ছাড়া তুঁই হাই মারি ন ফারিবা? ন ফারি দেরি, আঁর শক্তি, ক্ষমতা বেগ্গিন হন জানো নে? তুঁই। তুঁই ছাড়া হাই তো দূরর হতা, তুঁই ছাড়া আঁই চিন্তাও গরিত ন ফারি যে হাই মাইজ্জুম ইয়া। ওমারে মা, আঁত্তু তো ব্যবসা বাণিজ্য আছে, আঁত্তু বিভিন্ন হাজ কাম আছে, আঁই তোঁয়ারে লইয়েরে সুন্দর চাইলে তো ন অইবো। আচ্ছা। ধরো। ডায়াবেটিসর তিন দিক, ড্রাইভাররে হইবা দে, ব্র্যাক ব্যাংকর ইয়াত থিয়াইবার লাই। ইয়াত থিয়াইয়েরে, টিঁয়া যা লাগে, 2 লাখ লাগে না, 2.5 লাখ লাগে না, 3 লাখ লাগে লই, সুন্দর গরি কি কিনা ফরে, মার্কেটত যা ফরে না, হডে যা ফরে, যাইয়েরে আই যাই গই। চলো না, চেষ্টা গরো না, আইয়ো না। আরে আঁই ন যাইয়ুম হইদ্দে বাদি, আঁর তো হাম আছে দে, আঁই আর মিক্কে যাই। আঁই সি বিচর মাঝে দিয়ান চাইরগান দোয়ানর হতা হইয়ি। দোয়ান ইন হনো বেড়ার দোয়ান মনে ন গইজ্জো আবার। দোয়ান ইন এক এক্কান দোয়ান অইবো দে চাইর তালা, ফাঁচ তালা। চাইর তালা গরো বা ফাঁচ তালা গরো, ঠিক মতো কিন্তু ঘরত আইবা। তুঁই রাইত গরি ঘরত আই দিন আর তো আরেক বিরে। আর আব্বা! ও বাপলে, বাপলে, ও বাপ! আব্বা, কেন আইছন? এত দেরি, এতদিন পরে কেন আইছন? আর বিল্ডিং আব্বা, কি জন দেন গরি? তোরা যে ওটা এক্কান ভাড়া বাসাত আছিলি যে নয় নে? আব্বা, ভাড়া বাসাত সারা জীবন থাইক্কুম নে? আই গিয়ে গই দে ইয়ান রেডিমেড কিনি লই দে। সুন্দর লাগের না অনর তো? তোর টিয়া হত্তু? আব্বা, ইন কি হন টিয়া হত্তু? অনর জামাই ব্যবসা বাণিজ্য গরে আস্তে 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 আল্লাহর রহমতে এহন আঁরাত্তু অনেক কিছুর অভাব নাই। ঘটনা অইলদে মৌ, ওই ডাক্তারি টাক্তারি ইন ছাড়ি দি বাদ। আসলে আঁই ডাক্তারি ন জানতাম তো। ইন লেড়াইয়া, লেড়াইয়ার বন্ধু আছিল তো, লেড়াইয়া হনো ডাক্তারি জানা তো নয় আসলে। ওই গাছ ধরিলেও নাফা, এক্সিডেন্ট অইলেও নাফা, হনিকালে বাড়ি হাইলেও নাফা, হনিকা গলা গরি চাইলেও নাফা। এই তারা নাফার ডাক্তার আছিল, হনে তো হাবিল ডাক্তার। ও ভগবান, তোরা গাছ ন যার দে, ন যার, ন যার দে, ন যার। বাদে আঁই গুসা গরি এরে নাফা করে সাত হাবাই দি। ফুয়াইবার জাগাত এনে পটাশ গরি মরি গিয়ে। এলতি আঁই ডাক্তারি ছাড়ি দিয়েরে বালুর ব্যবসা ধরি ফেলাই। ওই মাইনষে তো বর্ষা হালে উঠানে গাঁডায় ফুঁট অয়, রাস্তাত ফুঁট অয়, তা আঁই কি গইত্তাম, ফেরগুয়া দুয়া দুই সাইডে দিলে ওই বক এক্কান লই, বালুর বার লই বেচিতাম বই। একবার 70 টিয়া, 80 টিয়া এইল্লা বেচা যাইতো। এন গইত্তে গইত্তে একবার কেন গইল্লাম, বালুর ডাক লই ফেলাই গুঁড়া। এই আস্তে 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 এহন টিয়া ফইসার অভাব নাই। আর অনর মাইয়ার অ্যাকাউন্টত 3 কোটি 76 লাখ টিয়া আছে, ব্যবসা বাণিজ্য বউত আছে, আল্লাহ দিলে, আল্লাহ দিলে বউত দিবে। ইন আসলে আঁর মা বাফর দোয়ারি, আঁর ময় মুরব্বির দোয়ারি। হজে, তোরে বিয়া দেওয়ানোর পরত্তুন অইতে আঁর দিন দিন অবস্থা কিয়া জানি খারাপ অই গিয়ে গই। আঁর ব্যবসা বাণিজ্য, জাগা জমিন, বেগ্গিন আস্তে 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 ক্ষয় গিয়ে গই। আঁর গোডা শরীল ক্ষয় গিয়ে গই। তোর মার শরীল ক্ষয় গিয়ে গই। আঁর খালি বেক ক্ষয় যঅনত আছে যে। আঁর যাইতে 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 এনকি আঁই আঁর ভাইনে জামাইর সামনে এহন হতা আঁত্তে শরম লাগে। আঁই এক বেলার ভাত জোগাড় গইত্তে আঁত্তে বউত কষ্ট। কিন্তু এই হতা যে আঁই কিয়রে বাআরে হইত ন ফারি। আজিয়া তোর বইন বাড়িত আইস্যিল, তে জামাইর বলে ব্যবসা বাণিজ্য গিয়ে গই, টিঁয়া ফইসা গিয়ে গই, আঁরে কিছু টিঁয়া দিয়েরে তারারে সাহায্য গইত্তো হইয়ে। কিন্তু আঁত্তে তো এক বেলা ভাত খাওয়ানোর মতো সামর্থ্য নাই। আব্বা, ইন অইলদে আল্লার ইচ্ছা। আল্লায়ে হঁত্তে হারে কি গরে, ইন শুধু একমাত্র আল্লায় জানে। হঠাৎ হদনে ময়-মুরব্বি অলে ফলকে বাদশা, ফলকে ফইর। এই পৃথিবীত মানুষ সৃষ্টি গরিবার আগে, বহু বছর আগে আল্লাহ তাআলা তার রিজিক সৃষ্টি গরি দিয়ে আব্বা। এতল্লাই হঅদে রিজিকর মালিক বলে আল্লাহ। আফা, তুই আঁরে মাফ গরি দে। আচ্ছা, মাফ গরি দি, মাফ গরি দি।